한 사람을 평생 잊지 못한 채 살아왔습니다. 그리고 어느 날 병원 복도 끝에서 그 사람이 제 앞에 서 있었습니다. 수십 년의 세월이 흘렀는데 그 눈빛은 여전히 따뜻했습니다. 사랑은 끝난 줄 알았지만 봄처럼 다시 피어났습니다. 이것은 시간이 아닌 마음으로 이어진 두 사람의 이야기입니다. 그날 봄은 이미 도시의 끝자락까지 와 있었습니다. 병원 복도에서 잠깐 마주친 눈빛 하나로 시작된 약속이 현실이 되던 날. 저는 거울 앞에서 몇 번이나 스카프를 메었다 풀기를 반복했습니다. 어릴 적처럼 설레지도 않으려 했지만 거울 속 제 얼굴은 자꾸 웃고 있었습니다. 괜히 예쁘게 하고 가나. 혼잣말을 하면서도 발걸음은 한결 가벼웠습니다. 약속 장소는 시청 근처의 오래된 카페였습니다. 그는 먼저 와 있었습니다. 짙은 베이지색 코트, 단정한 셔츠, 그리고 조금 더 깊어진 주름. 그러나 그 주름 속에는 여전히 그 시절의 따뜻한 눈빛이 있었습니다. 오셨군요. 그는 조용히 일어나 의자를 빼주었습니다. 약속은 지켜야죠. 그가 웃으며 말했을 때 그 목소리만으로도 세월이 거꾸로 흘러내리는 듯 했습니다. 우리는 따뜻한 커피를 앞에 두고 오래 묵은 이야기를 꺼냈습니다. 그는 여전히 손가락으로 컵 가장자리를 천천히 돌리며 말했습니다. 그때 내가 떠나지 않았다면 지금의 우리는 어땠을까요? 그땐 우리가 너무 어려서 세상이 우리보다 컸죠. 이제는 우리가 세상보다 크잖아요. 그 한마디에 저는 고개를 숙이며 웃었습니다. 젊음의 후회가 아닌 지금의 용기가 우리 사이를 채우고 있었습니다. 잠시 후 그는 조심스레 봉투 하나를 꺼냈습니다. 안에는 오래된 흑백 사진이 들어 있었습니다. 기억나세요? 사진 속엔 1979년 봄 축제의 풍경. 저는 머리를 두 손으로 묶고 있었고 그는 하얀 셔츠 차림으로 제 옆에 서 있었습니다. 그때 저는 웃고 있었고 지금의 저는 울고 있었습니다. 그 사진 잃어버린 줄 알았어요. 아니요. 이건 버릴 수 없었습니다. 늘 책상 맨 밑 서랍에 있었어요. 이제 돌려주시는 건가요? 아니요. 이제 같이 찍을 새 사진을 만들자는 뜻입니다. 우리는 카페 밖으로 나왔습니다. 햇살이 길 위로 부서지고 바람이 머리칼을 흔들었습니다. 그는 제 걸음에 맞춰 천천히 걷다가 말했습니다. 오늘은 오래 걷고 싶어요. 서두르지 말고 이 거리 끝까지. 그럼 약속해요. 오늘 하루만큼은 아무 걱정도 하지 않기로. 그 약속, 의사로서도 지킬 수 있습니다. 그의 농담에 웃음이 터졌고 그 웃음은 거리 위의 공기마저 따뜻하게 만들었습니다. 광화문 광장을 지나며 그는 잠시 걸음을 멈추었습니다. 당신은 여전히 똑같네요. 똑같지 않아요. 주름도 생기고 체력도 줄었어요. 하지만 눈빛은 그대로예요. 그때처럼 반짝입니다. 그는 그렇게 말하며 손을 내밀었습니다. 그 손은 의사의 손이 아니라 오랜 세월을
견딘 사람의 손이었습니다. 저는 잠시 숨을 고르고 그 손을 잡았습니다. 시간이 멈춘 듯 했지만 사실은 그제야 다시 흐르기 시작한 순간이었습니다. 해질 무렵 우리는 청계천 다리 위에 섰습니다. 노을이 물 위에 번졌고 그 위로 바람이 지나갔습니다. 이제 다음 주엔 병원 말고 공원에서 만납시다. 공원이라면 봄이 더 오래 머물겠네요. 그가 고개를 끄덕였습니다. 이제야 진짜 봄이 왔네요. 그 말에 저는 조용히 대답했습니다. 그럼 오늘이 우리의 첫날이겠네요. 그는 웃으며 손가락으로 하늘을 가리켰습니다. 기억해요. 저기 저 별이 사라지기 전에 우리는 다시 만나야 합니다. 그의 말은 약속 같았고 기도 같았습니다. 그날 밤 집으로 돌아오는 길에 저는 처음으로 휴대폰 속 연락처를 새로 만들었습니다. 현우 씨 봄의 시작. 그리고 그 이름을 누르며 조용히 속삭였습니다. 이번엔 끝까지 함께 걸어요. 그와 두 번째로 만난 날은 이상할 만큼 맑은 하늘이었습니다. 전날 밤 내내 잠을 설쳤습니다. 이유를 굳이 몰라도 되는 설렘이었죠. 이제 그만 들뜨라 하며 스스로를 다독였지만 거울 앞에 제 입꼬리는 자꾸만 올라갔습니다. 그는 이번에도 약속 시간보다 먼저 나와 있었습니다. 이번엔 정장 대신 얇은 베이지 셔츠에 짙은 회색 바지를 입고 있었습니다. 세월이 그에게 남긴 건 주름이 아니라 단정함이었습니다. 오늘은 일찍 오셨네요. 병원 일정이 바뀌었습니다. 그 덕분에 오후를 통째로 빌렸어요. 그럼 오늘은 마음껏 빼앗아도 되겠네요. 그는 웃었습니다. 진료비는 나중에 청구하겠습니다. 우리는 북서울 꿈이 숲으로 향했습니다. 서울에서도 조금은 고요한 곳, 바람과 햇살이 함께 있는 공간이었습니다. 산책로를 따라 걸으며 우리는 과거 이야기를 나눴습니다. 그는 젊은 날의 고생스러운 인턴 시절을, 저는 그 시절 아이를 키우며 버텨야 했던 시간들을 이야기했습니다. 서로의 세월은 다르지만 견디며 살아온 마음의 결은 같았습니다. 그때는요, 하루에 수십 명의 환자를 보면서도 이름은 다 기억했어요. 그게 가능했어요? 당신 이름이 그 중 하나였으니까요. 그의 말에 저는 걸음을 멈췄습니다. 그는 제 눈을 똑바로 바라봤습니다. 그날 당신이 내 이름을 부르던 목소리를 아직도 기억합니다. 그 말이 바람에 실려왔습니다. 나는 무심코 내 옆에 있던 그의 손등을 바라봤습니다. 햇살에 비친 핏줄이 선명했습니다. 그 손이 조용히 내 손 위로 닿았습니다. 한순간 공기가 멈췄습니다. 누군가의 손을 잡는다는 게 이렇게 오래 걸리는 일인지 그제야 깨달았습니다. 서로의 손가락이 천천히 맞물릴 때 우리는 말 대신 숨으로 대답했습니다. 그는 천천히 말했습니다. 이제 도망치지 않을 겁니다. 이번엔 어떤 결과가 와도 당신 곁에 있겠습니다. 저는 그 말을 그대로 되돌려 주었습니다. 이번엔 제가 당신을 기다리지 않을 거예요. 함께 갈 겁니다. 햇살이 나뭇잎 사이로 떨어졌습니다.
그 빛이 손등 위에 반짝이듯 머물렀습니다. 우리는 오래도록 걸었습니다. 말은 줄었지만 마음은 그 어느 때보다 분주했습니다. 꿈이 숲 끝자락 작은 연못 앞에 이르자 그는 가방에서 작은 상자를 꺼냈습니다. 무겁지 않아요. 그냥 기록용입니다. 상자 안에는 오래된 만년필이 들어 있었습니다. 이걸로 이제부터 우리 시간을 써볼까요? 그럼 첫 문장은 제가 쓸게요. 그는 수첩을 내밀었습니다. 저는 펜을 들어 천천히 썼습니다. 이 손을 놓지 않겠습니다. 그는 그 문장을 가만히 읽더니 미소를 지었습니다. 이게 오늘의 진료 기록이네요. 다음에는 병원 대신 바다로 진료 나가요. 그럼 다음 주 토요일 진료 장소는 동해로 하죠. 그날 우리는 버스 정류장 앞에서 헤어졌습니다. 그는 끝까지 제 손을 놓지 않다가 버스가 멈추는 순간에야 살짝 힘을 풀었습니다. 다음 주 바다에서 뵙겠습니다. 그때는 진료비를 조금 더 내셔야 해요. 기꺼이요. 당신이라면 얼마든지. 버스 창문을 통해 본 그는 여전히 그 자리에 서 있었습니다. 바람에 흩날리는 코트 자락 사이로 햇빛이 깃들었습니다. 손끝이 아직도 따뜻했습니다. 그 따뜻함이 오늘 하루의 모든 것을 대신해 주고 있었습니다. 토요일 아침 서울역은 봄의 냄새로 가득했습니다. 그는 저보다 먼저 도착해 있었고 손에는 커피 2잔이 들려 있었습니다. 아메리카노는 쓰니까 이번엔 라떼로 준비했습니다. 기억력이 좋네요. 의사에게 필요한 건 진단보다 기억입니다. 그의 말에 웃음이 터졌습니다. 이제 우리는 오랜 연인이 아니라 이제 막 시작한 사람들처럼 말했습니다. 기차가 출발하자 창가 옆으로 도시가 빠르게 멀어졌습니다. 그는 창문 쪽으로 몸을 기울이며 말했습니다. 이렇게 기차를 타본 게 얼마만인지 모르겠어요. 저도요. 아이들 데리고 여행 다니던 게 벌써 10년은 된 것 같네요. 그럼 오늘은 아이들 없이 우리 둘만의 견학입니다. 그 말에 마음이 따뜻하게 풀렸습니다. 차창 밖으로는 점점 푸른색이 짙어졌습니다. 도시의 회색이 사라지고 논밭의 초록이 밀려왔습니다. 기차가 흔들릴 때마다 그의 어깨가 살짝 제 어깨에 닿았습니다. 그 작은 움직임이 마치 세월을 이겨낸 증거처럼 느껴졌습니다. 젊은 날엔 한 번 잡기도 어려웠던 손이 이제는 자연스레 포개져 있었습니다. 현우 씨는 왜 의사가 된 거예요? 그는 잠시 생각하다가 대답했습니다. 어릴 땐 사람을 살리고 싶어서요. 하지만 지금은 사람을 붙잡고 싶어서요. 그게 살리는 일보다 더 어렵더군요. 이제 붙잡고 싶은 사람이 생겼나요? 네. 지금 제 옆자리에 있습니다. 그의 말에 가슴이 저릿하게 떨렸습니다. 그때 승무원이 지나가며 두 사람을 향해 미소를 지었습니다. 두 분 신혼여행 가세요? 순간 우리는 동시에 웃음을 터뜨렸습니다. 아니요, 40년 만에 재회 여행이에요. 승무원이 놀라며 박수를 쳤습니다. 그럼 이 여행은 꼭 오래 기억되겠네요.
기차는 어느새 동해의 바람이 닿는 역에 멈췄습니다. 플랫폼으로 내리자 바다의 냄새가 한 번에 밀려왔습니다. 짭조름한 공기와 햇살, 갈매기 소리가 섞여 있었습니다. 그는 숨을 크게 들이마셨습니다. 이 냄새 기억나시죠? 기억나요. 그때도 봄이었죠. 당신이 실습 마치고 처음 쉬던 날, 이 바다였어요. 그때 저는 아무 말도 못했어요. 지금이라도 해요. 그는 천천히 고개를 돌려 말했습니다. 그날부터 지금까지 당신이 제 봄이었습니다. 바다 앞 벤치에 앉자 파도 소리가 가까워졌습니다. 우리는 신발을 벗고 모래 위를 걸었습니다. 파도가 발끝을 덮을 때마다 서로의 그림자가 길게 겹쳐졌습니다. 그는 손목 시계를 벗어 주머니에 넣더니 말했습니다. 오늘은 시간 잴 필요 없습니다. 좋아요. 대신 마음으로 기억하죠. 그럼 약속 하나 합시다. 오늘 하루가 끝나도 우리 이야기엔 마침표를 찍지 않기로. 우리는 바다를 바라보며 늦은 점심을 먹었습니다. 그는 조용히 젓가락을 내려놓고 말했습니다. 사람들이 그러더군요. 늦은 사랑은 덧없다고. 그건 사랑을 안 해본 사람들의 말이에요. 그렇죠. 우리는 늦은 게 아니라 오래 걸린 거니까. 해가 기울 무렵 바다는 붉게 타올랐습니다. 그는 제 어깨에 조심스럽게 손을 얹었습니다. 이 순간을 기억해 주세요. 내가 다시 힘들어질 때 오늘을 떠올리게요. 그럼 저도 약속할게요. 당신이 없는 날이 와도 이 바다를 걸으면 그때의 냄새가 날 거예요. 우리는 파도 소리에 맞춰 천천히 걸었습니다. 저 멀리서 갈매기 울음이 끊기고 서로의 그림자가 해변 끝까지 이어졌습니다. 그는 마지막으로 말했습니다. 이 여행의 마지막은 다음 계절에 다시 옵시다. 그때는 하루가 아니라 하룻밤을 함께 걸어요. 저는 대답 대신 그의 손을 더 세게 잡았습니다. 손끝이 따뜻했습니다. 그 온기가 파도보다 오래 남아 있었습니다. 그와 다시 동해를 찾은 건 그로부터 한 달 후였습니다. 봄의 끝자락, 초여름의 바람이 바다를 감싸고 있던 날이었죠. 이번엔 단 하루가 아니라 하룻밤을 함께 보내기로 한 여행. 호텔을 예약한 건 그였지만 먼저 제게 허락을 구했습니다. 이번엔 늦지 않게 일정을 잡고 싶었습니다. 단 하루라도 당신과 같은 시간을 자고 싶어서요. 그의 말은 단정했고 어떤 추함도 없었습니다. 그저 오래 기다린 사람의 진심이 담긴 말이었습니다. 우리는 다시 같은 기차를 타고 떠났습니다. 창밖의 풍경은 저번보다 더 푸르고 바다는 멀리서부터 이미 들려오는 듯 했습니다. 그는 커피 대신 복숭아 주스를 건넸습니다. 오늘은 단 게 좋을 것 같아서요. 왜요? 오늘은 고백할 날이니까요. 그 한마디에 기차의 진동이 심장까지 닿는 듯 했습니다. 숙소는 바다가 한눈에 내려다 보이는 오래된 펜션이었습니다. 해질 무렵 창문 밖으로 석양이 퍼지고 바람이 커튼을 천천히 흔들었습니다. 그는 짐을 풀고 테라스에 의자를 2개 내놨습니다.
오늘은 병원 이야기도 옛날 이야기도 금지예요. 그냥 지금 우리 둘만 있어요. 그럼 뭐부터 해야 하죠? 그냥 앉아서 숨 쉬면 됩니다. 우리는 바다를 바라보며 아무 말 없이 앉았습니다. 파도가 바위에 부딪히는 소리와 갈매기의 울음이 우리의 대화 대신이 되어 주었습니다. 그는 천천히 제 손등 위에 자신의 손을 올렸습니다. 그리고 아주 낮은 목소리로 말했습니다. 이제는 말해도 될까요? 뭐요? 사랑한다는 말이요. 그는 웃지도 눈을 피하지도 않았습니다. 그저 오래도록 숨겨온 단어 하나를 꺼내놓듯 조용했습니다. 그 순간 파도 소리가 멈춘 것처럼 느껴졌습니다. 저도요. 이제야 그 말을 제대로 하네요. 그래서 늦지 않았어요. 그의 눈빛은 젊은 시절의 그 불안한 열정 대신 오랜 세월을 견딘 사람만이 지닐 수 있는 평온함으로 빛났습니다. 우리는 밤이 깊어갈 때까지 테라스에 앉아 있었습니다. 달빛이 바다 위에 길을 만들었고 그 길 위에 두 잔의 와인이 놓여 있었습니다. 이제야 우리 이름을 같이 적을 수 있겠네요. 그는 주머니에서 수첩을 꺼내더니 펜을 건넸습니다. 오늘 우리의 두 번째 봄. 그 아래에 그는 제 이름을 그리고 자신의 이름을 나란히 적었습니다. 글씨는 삐뚤었지만 그보다 더 반듯한 문장은 없었습니다. 밤이 더 깊어가자 우리는 작은 방으로 들어왔습니다. 창밖에서는 파도가 끊임없이 다가왔다가 물러갔습니다. 그는 등불을 끄며 조용히 말했습니다. 당신이 내게 마지막 사랑이 아닙니다. 처음부터 단 하나의 사랑이었어요. 그 말에 눈물이 고였습니다. 그럼 나는요? 당신은 내 봄이자 나의 휴식입니다. 서로의 이마가 맞닿았습니다. 그의 온기가 이마를 타고 심장으로 스며들었습니다. 우리는 말하지 않아도 알았습니다. 이건 열정의 불이 아니라 남은 생을 데워주는 불씨라는 걸. 젊은 날의 사랑이 불꽃이었다면 지금의 사랑은 잿빛 속에서도 꺼지지 않는 등불이었습니다. 바다가 깊은 잠에 들 무렵 그는 제 손을 꼭 잡은 채 잠이 들었습니다. 그 손은 여전히 따뜻했고 규칙적으로 뛰는 맥박이 느껴졌습니다. 그의 숨소리에 맞춰 제 숨도 잦아들었습니다. 창문 틈으로 새어 들어온 달빛이 두 사람을 감싸고 있었습니다. 그날 밤 나는 한 가지를 확신했습니다. 사랑은 나이가 아니라 용기의 문제라는 걸. 그리고 내일 아침 해가 바다 위로 오르면 우리는 서로를 향해 다시 한번 인사할 겁니다. 좋은 아침이에요, 나의 봄. 그와의 여행이 끝난 지 일주일쯤 지났을 때였습니다. 그는 제게 전화를 걸어 말했습니다. 이제 우리 이야기 가족에게도 해야 하지 않을까요? 그 한마디가 하루 종일 마음에 맴돌았습니다. 아직 누군가에게 우리라는 단어를 꺼내는 게 서툴었지만 이제는 숨길 이유도 두려울 이유도 없었습니다. 그날 저녁 식탁에는 손녀와 며느리가 함께 앉아 있었습니다. 김치찌개가 보글보글 끓고 있었지만 제 손은 젓가락보다 휴대폰을 더 꼭 쥐고 있었습니다. 엄마, 무슨 일 있으세요?
응, 이야기 좀 하려고. 말을 꺼내기 전 잠시 숨을 고르며 그를 떠올렸습니다. 그리고 조심스럽게 말했습니다. 나 요즘 누굴 만나고 있어. 순간 며느리의 눈이 커졌습니다. 어머니, 누굴요? 손녀는 입안에 밥을 삼키다 말고 고개를 갸웃했습니다. 할머니, 남자친구 생겼어요? 그 말에 며느리와 제 시선이 동시에 손녀에게 향했습니다. 손녀는 마냥 해맑게 웃고 있었습니다. 할머니도 사랑하면 좋죠. TV에서도 그러잖아요. 나이 상관없다고. 그 순수한 말 한마디에 긴장이 조금 풀렸습니다. 그러나 며느리는 여전히 조심스러웠습니다. 어머니, 저희는 놀란 게 아니라 그냥 걱정이 돼서요. 그럴 거야. 나도 알아. 근데 그 사람, 내 옛날 사람이고, 이제는 내 옆 사람이고 싶어. 그 말이 끝나자 며느리는 잠시 말이 없었습니다. 식탁 위에서 김치찌개의 김이 천천히 올랐습니다. 손녀가 다시 물었습니다. 할머니, 그 사람은 착해요? 응, 아주 착하고 따뜻해. 그럼 됐어요. 착한 사람은 가족이 될 수 있잖아요. 그 말에 며느리의 입가에도 미소가 번졌습니다. 어머니, 그분이 어떤 분인지 한번 뵙고 싶네요. 그럼 이번 주 주말에 같이 식사하자. 그날 밤 저는 잠이 오지 않았습니다. 오랜 세월 동안 부모, 할머니라는 이름으로 살아왔던 제가 다시 한번 여자로서 누군가의 마음에 서 있다는 사실이 기쁘면서도 어색했습니다. 하지만 거울 속 제 얼굴은 오랜만에 환하게 빛나고 있었습니다. 주말 약속된 식사 자리. 그는 어색한 정장 차림으로 식탁 앞에 앉아 있었습니다. 손녀가 제일 먼저 달려가 인사를 했습니다. 선생님, 할머니 친구죠? 그는 웃으며 대답했습니다. 응, 친구이자 의사이자 앞으로는 가족이 될지도 몰라요. 그 한마디에 모두의 시선이 잠시 멈췄습니다. 하지만 며느리가 먼저 말을 이었습니다. 현우 선생님, 어머니를 오래 알고 지내셨다니 반갑습니다. 저야말로요. 오랜 세월이 돌고 돌아 이렇게 앉게 됐네요. 식사는 생각보다 따뜻했습니다. 손녀는 연신 그에게 질문을 쏟아냈습니다. 의사면 주사 잘 놓아요? 아픈 사람 많이 봤어요? 그는 웃으며 대답했습니다. 많이 봤죠. 근데 제일 어려운 환자는 바로 여기 있는 분이에요. 모두의 웃음이 터졌습니다. 그 짧은 농담 하나로 공기 중의 긴장이 눈 녹듯 사라졌습니다. 식사가 끝난 후 며느리가 제게 조용히 다가와 말했습니다. 어머니 행복해 보이세요. 그게 제일 중요하잖아요. 그 말에 마음이 뭉클해졌습니다. 그동안 가족에게 폐가 될까 걱정했던 모든 망설임이 순식간에 녹아내렸습니다. 집으로 돌아오는 길, 손녀가 제 손을 꼭 잡았습니다. 할머니, 결혼해요. 응? 손녀가 보기에 할머니 얼굴이 오늘 제일 예뻐요. 그 한마디에 눈물이 왈칵 쏟아졌습니다. 그래, 우리 손녀가 제일 먼저 축복해 주네.
그날 밤 저는 창가에 앉아 그가 준 만년필로 짧은 편지를 썼습니다. 오늘 우리 식탁 위에 봄이 피었습니다. 그 봄이 오래 머물 수 있도록 당신의 손을 다시 잡을게요. 그날은 봄비가 내리던 오후였습니다. 오전 내내 잔잔하게 내리던 빗줄기가 정오가 되자 잠시 멈췄고 공기에는 흙냄새가 묻어 있었습니다. 그는 병원 정원 벤치에 앉아 있었습니다. 지난번처럼 흰 가운이 아닌 하늘색 셔츠 차림이었죠. 그가 먼저 손을 들어 인사했습니다. 오늘은 제가 먼저 기다렸네요. 이제 제가 좀 늦어도 괜찮아요. 기다려 주실 사람이 있으니까. 우리는 벤치에 나란히 앉았습니다. 젖은 나무 향이 코끝을 스쳤고 벚나무 가지에는 작은 물방울이 매달려 있었습니다. 그는 손에 들고 있던 서류 봉투를 제게 건넸습니다. 이건 제 건강검진 결과입니다. 괜찮은 거죠? 그는 고개를 천천히 끄덕였습니다. 네. 예상보다 괜찮다고 하더군요. 그러니까 아직 남은 시간이 있다는 뜻이겠죠. 그의 웃음엔 가벼운 안도와 조금의 떨림이 섞여 있었습니다. 이제 생각해 봤어요. 그가 말을 이었습니다. 우리가 이렇게 다시 만나게 된 건 단순한 우연이 아니라 남은 인생이 우리에게 준 숙제 같아요. 숙제요? 그동안 못했던 말, 못 지킨 약속, 그 모든 걸 이번엔 다 해보라는 뜻 아닐까요? 그는 봉투를 옆으로 밀더니 주머니에서 작은 상자를 꺼냈습니다. 이건 반지가 아니에요. 당신이 좋아하던 오래된 나무 브로치예요. 그 상자 안에는 작고 단정한 브로치가 들어 있었습니다. 연한 나뭇잎 모양의 은빛 장식. 빛바랜 듯 고요했지만 어딘가 단단하게 반짝였습니다. 이걸 드리려고요. 이걸 왜 저한테? 이건 청혼입니다. 그의 말이 공기 속에 천천히 퍼졌습니다. 비가 그친 정원에 다시 햇살이 번졌고 나무잎 사이로 빛이 쏟아졌습니다. 그는 제 눈을 똑바로 바라보며 말했습니다. 이제 남은 시간은 많지 않겠지만 하루라도 당신 곁에서 아침을 맞고 싶습니다. 당신이 내 이름을 부르는 목소리로 하루를 시작하고 싶어요. 저는 아무 말도 하지 못했습니다. 눈물이 고였고 대신 손이 먼저 움직였습니다. 그의 손 위에 제 손을 올려놓았습니다. 그 손이 다시 제 손을 감쌌습니다. 따뜻했습니다. 의사였던 손, 수많은 생명을 어루만졌던 손. 그 손이 이제는 제 삶을 어루만지고 있었습니다. 현우 씨. 그는 제 이름이 아닌 그 호칭만으로 미소를 지었습니다. 네, 들리고 있습니다. 저도요. 이제는 혼자 살고 싶지 않아요. 그럼 같이 삽시다. 그 말에 우리의 눈물이 동시에 흘렀습니다. 비가 다시 내리기 시작했지만 우리는 그대로 앉아 있었습니다. 그는 품에서 우산을 꺼내 펴들었습니다. 이 우산 예전엔 비를 피하려고 썼는데 이제는 비를 함께 맞으려고 씁니다. 그 말에 웃음이 섞인 눈물이 터졌습니다. 그럼 오늘이 약혼식이네요? 그렇죠. 의식은 간단해야 오래 기억됩니다.
정원 한켠에서 나무들이 빗물에 반짝이고 있었습니다. 그는 제 브로치를 직접 가슴팍에 달아주었습니다. 그 손끝이 제 옷깃 위에 머물렀습니다. 이제 이건 당신의 이름표입니다. 내 아내가 될 사람의 표식이기도 하고요. 그 말에 다시 눈물이 고였습니다. 현우 씨, 그 말 다시 한번 해주세요. 그는 미소를 지으며 제 이마를 살짝 감싸 안았습니다. 내 안에 비냄새가 짙어졌습니다. 우산 위로 떨어지는 빗소리가 오래된 음악처럼 들렸습니다. 그는 제 어깨에 팔을 얹었습니다. 이제 병원에도 인생에도 마지막 진료 기록이 남겠네요. 어떤 기록이요? 회복 완료. 당신 덕분에요. 그날 우리는 병원 정원에서 청혼했습니다. 화려하지 않았고 증인도 없었지만 그 순간만큼은 세상의 모든 꽃이 우리를 향해 고개를 숙이고 있었습니다. 결혼식 날 아침 햇살이 병원 정원에 조용히 내려앉았습니다. 며칠 전까지 내리던 비는 흔적도 없이 사라졌고 대신 바람이 꽃잎을 살짝 흔들며 봄의 냄새를 퍼뜨리고 있었습니다. 하얀 천으로 덮인 작은 천막 아래 가족과 몇몇 친구들이 모였습니다. 그날의 주례는 없었고 사회자도 없었습니다. 모두가 그저 조용히 앉아 두 사람을 바라보고 있었습니다. 그는 하늘색 셔츠 위에 연한 회색 정장을 입었습니다. 흰 가운 대신 그 옷을 입은 모습이 낯설면서도 이상하게 잘 어울렸습니다. 저는 흰 원피스에 그가 선물해준 은빛 브로치를 달았습니다. 햇살에 반짝이는 그 브로치는 마치 젊은 날의 미완이었던 시간들이 오늘 완성되는 듯한 빛을 냈습니다. 손녀가 제 옆으로 와서 손을 꼭 잡았습니다. 할머니, 오늘 진짜 예뻐요. 그래, 할머니, 떨리긴 하네. 떨리지 말아요. 이제 할머니도 공주예요. 그 말에 웃음이 터졌습니다. 그 웃음은 그날의 축가보다 따뜻했습니다. 그가 제 앞으로 걸어왔습니다. 우리는 정원 한가운데 서로를 마주보며 섰습니다. 누군가가 작은 피아노 음악을 틀었고 노을빛처럼 부드러운 선율이 공기 속으로 번졌습니다. 그는 제 손을 잡고 말했습니다. 당신 덕분에 제 삶의 마지막 계절이 봄이 되었습니다. 그럼 저도 말해야겠네요. 당신 덕분에 제 겨울이 끝났습니다. 그때 손녀가 작은 메모지를 꺼내 들었습니다. 제가 축사할게요. 모두의 웃음 속에서 손녀는 또렷한 목소리로 읽기 시작했습니다. 할머니는요, 매일 저를 깨워주시고 밥을 해주셨어요. 그런데 요즘은 자꾸 웃으세요. 그건 아마도 할머니가 이제 행복해서 그런 것 같아요. 저는 그게 좋아요. 두 분 오래오래 서로 아프지 말고 맨날 같이 산책하세요. 박수가 울렸습니다. 손녀는 달려와 우리 손을 붙잡았습니다. 약속? 꼭 오래오래 손잡고 다녀야 해요. 약속할게. 그와 저는 동시에 대답했습니다. 며느리가 그 옆에서 조용히 다가왔습니다. 어머니, 축하드려요. 저희도 마음으로 응원하고 있었어요. 그녀의 눈가가
살짝 젖어 있었습니다. 저는 며느리의 손을 잡았습니다. 고맙구나. 나도 이제야 내 자리를 찾은 것 같아. 어머니 자리, 항상 우리 곁이었어요. 그는 주머니에서 흰 봉투 하나를 꺼냈습니다. 이건 당신에게 드리는 결혼 선물이에요. 안에는 오래된 사진 한 장이 들어 있었습니다. 1979년 봄 축제의 그 사진. 그리고 그 옆에 새로 찍은 오늘의 사진이 붙어 있었습니다. 이제야 두 사진이 한 장이 되었네요. 이제 잃어버린 시간도 다 돌아왔어요. 하얀 천막 위로 햇살이 번졌습니다. 피아노 선율이 끝나자 그는 마지막으로 제 손을 꼭 잡고 말했습니다. 우리에게 남은 시간은 많지 않겠지만 이제는 하루가 아닌 평생으로 기억합시다. 그럼 오늘 당신의 환자가 아닌 아내로 살아볼게요. 그럼 오늘부터 제 의무는 하나뿐입니다. 뭔데요? 당신을 웃게 하는 일. 주변에서 박수가 다시 터졌습니다. 손녀는 꽃잎을 한 움큼 쥐고 허공에 뿌렸습니다. 꽃잎이 비처럼 내려앉으며 우리의 어깨와 머리 위를 천천히 덮었습니다. 그는 웃으며 속삭였습니다. 이건 하늘이 주는 축복이네요. 그러네요. 젊은 날에는 꿈도 꾸지 못했던 축복. 그날의 결혼식은 1시간 남짓이었지만 그 짧은 시간 속에 인생의 모든 계절이 다 들어 있었습니다. 봄의 햇살, 여름의 바람, 가을의 그리움, 겨울의 인내까지. 이제 그것들이 모두 하나로 합쳐져 우리의 지금이라는 시간 안에 고요히 자리했습니다. 결혼식이 있은 지 반년이 흘렀습니다. 병원 정원에 심었던 작은 나무는 그새 푸른 잎을 내고 가지를 넓혔습니다. 그와 저는 매일 아침 정원 벤치에서 커피를 나눴습니다. 그는 여전히 습관처럼 차트를 들고 있었고 저는 늘 손녀의 도시락을 싸며 하루를 시작했습니다. 오늘도 환자 있으세요? 있죠. 제일 까다로운 환자 한 명. 누군데요? 바로 여기 앉아 있는 사람. 그의 농담에 늘 웃음이 났습니다. 그 웃음만으로 하루는 충분했습니다. 그러던 어느 날 그는 병원 진료실에서 쓰러졌습니다. 긴급 이송 후 다행히 의식은 돌아왔지만 그는 제 손을 잡고 조용히 말했습니다. 이제 내가 쉴 차례인 것 같아요. 그런 말하지 마요. 아니에요. 이번엔 두려움이 없어요. 당신이 있으니까. 그는 그날 이후 병원 일을 정리하고 정원 근처의 작은 숙소로 옮겨 쉬기 시작했습니다. 며칠간은 건강해 보였고 우리는 그 시간을 마지막 여행처럼 보냈습니다. 그가 좋아하던 커피 향, 창가의 햇살, 그리고 우리가 함께 읽던 시집 한 권. 그 모든 게 이제는 그의 침묵 속으로 천천히 녹아들었습니다. 그러던 아침 그는 제게 하얀 봉투를 하나 남겼습니다. 나중에요. 내가 없을 때 읽어요. 그 말은 농담처럼 들렸지만 그날 이후 그는 깊은 잠에 들었습니다. 그의 마지막 얼굴은 아주 평온했습니다. 마치 다음 날 다시 일어날 사람처럼. 며칠 뒤 나는 창가에 앉아 봉투를 열었습니다.
안에는 그가 직접 쓴 편지가 들어 있었습니다. 사랑하는 사람에게 당신이 내게 준 시간은 선물보다 컸습니다. 나는 늘 환자들의 회복을 기록했지만 정작 내 마음의 회복은 당신이 해주었습니다. 그래서 이 기록의 마지막 줄은 이렇게 남깁니다. 완치. 내가 떠나도 당신은 혼자가 아닙니다. 나의 봄은 당신 안에 살아있으니까요. 다시 만날 때까지 매일 아침을 웃음으로 시작해 주세요. 당신의 남편 현우. 편지를 다 읽고 나자 창문 너머로 햇살이 천천히 스며들었습니다. 나는 편지를 두 손으로 꼭 감싸 쥐었습니다. 그리고 그가 늘 앉던 벤치로 나가 앉았습니다. 바람이 불어왔습니다. 나무가지 위에서 작은 새 한 마리가 울었습니다. 그 소리는 이상하게 익숙했습니다. 그의 목소리처럼 따뜻했고 그의 웃음처럼 잔잔했습니다. 나는 눈을 감고 천천히 속삭였습니다. 현우 씨, 오늘도 당신의 봄이에요. 바람이 내 볼을 스쳤습니다. 그건 대답처럼 느껴졌습니다. 나는 그가 남긴 만년필을 꺼내 들었습니다. 그리고 새 노트 첫 장에 이렇게 썼습니다. 그날의 편지를 다시 씁니다. 여전히 사랑하고 여전히 함께입니다. 노트의 첫 줄이 끝나자 바람이 페이지를 천천히 넘겼습니다. 그 페이지 위로 햇살이 머물렀습니다. 나는 그 햇살을 손바닥에 담으며 조용히 웃었습니다. 사랑은 끝나지 않았습니다. 단지 모양을 바꿔 계속 살아갈 뿐이니까요. 그리고 언젠가 봄이 다시 오면 나는 이 벤치에서 또 한 번 그를 만날 겁니다. 그의 미소와 그의 목소리와 함께